กิจจะนะ เป๋นเรื่องตี้ 28 ท่านผู้ฟัง เป๋นเรื่องตี้ 28 ก็พอสมควรแก่เวลาเนาะท่านผู้ฟังนะ 28 เรื่องแล้วลูก ตี้จริงก็มีเรื่องแหมเรื่องนึ่ง ก็คือเรื่องตี้ 29 นางปตาจารา แต่กึ๊ดว่าเอาไว้เตื้อหน้าก็เอานางปตาจาราเนี่ย เรื่องตี้ 29 เนี่ย มาเล่าหื้อท่านผู้ฟังตังหลายได้ฟัง ตี้จริงเรื่องนางปตาจารานี่น่าอัศจรรย์จิตใจ๋นะ เป๋นลูกเศรษฐี มีเงินทองอยู่บนปราสาทเจ็ดจั๊น มีลูกบ่าวสองคน ก็หนีไปก่อน หนีไปกับคนฮับใจ๊เนาะ มีลูกบ่าวสองคน อันจะเกิดลูกก็จะกลับมาบ้าน สามีก็บ่กลับ บ่กล้ากลับมา ก็กั๋วเศรษฐี กั๋วป้อของนางปตาจาราจะทำโต้ษอย่างนี้นะ เป๋นเรื่องตี้น่าสนใจ๋กั๋นพอสมควร นี่เป๋นเรื่องราวในนิทานธรรมบทในพระไตรปิฎกท่านผู้ฟัง ก็เอามาประมาณสัก 52 เรื่องนะ มาอู้มาเอ่ยท่านผู้ฟังตังหลายได้ฟังกั๋น ได้อยู่ประมาณสัก 28 เรื่องนะ มีเรื่องราวตี้อู้เอ่ยกั๋นนะ หลายเรื่องหลายราวกั๋นพอสมควรวันนี้นะ ก็มีเรื่องของสัทธิวิหาริกของพระมหากัสสปะ ศิษย์ใจ๋ฮ้อนนะ อานันทเศรษฐี เศรษฐีผู้มัธยัสถ์ แล้วก็สุปพุทธกุทิฐินะ อันชายผู้เป๋นโรคเรื้อน ลัทธิกุฏฐเปรต เปรตผู้ถูกค้อนตี๋ศีรษะนะ วาสนวาสิติสะเถระ พระเถระผู้อยู่ป่า นี่เหรอ พระราธะเถระ ภิกษุผู้ว่าง่ายนะ กุลทะเกสีเถรี พระเถรีจื้อว่ากุลทะเทสี อนัตถปุจฉกพราหมณ์นะ พราหมณ์ผู้ถามเรื่องบ่เป๋นประโยชน์ เป๋นประโยชน์ บ่เป๋นประโยชน์ แล้วก็สุดท้ายสังกิจจะสามเณร นี่ ก็ประมาณ 28 เรื่อง 28 ต้นแบบท่านผู้ฟัง แหมประมาณ 29 เรื่อง เดี๋ยวเอาไว้เตื้อหน้าก็มาอู้มาเอ่ยหื้อท่านผู้ฟังตังหลายได้ฟังกั๋นแหมกำนึ่ง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด แล้วก็ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็ออกอากาศผ่านตางสถานีวิทยุวัดฝายหินตวย แล้วก็แหมหลายคลื่นนะ ตี้บ่ได้เอ่ยนามมา ต๋อนนี้ได้เวลาตี้ท่านผู้ฟังจะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นแล้ว อันเรียนเชิญเจริญพรท่านผู้ฟังเน่อตี้เบอร์ 064 125 4122 นะ เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ โทรเข้ามาได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น บ่ฮู้ว่าจะโทรเข้ามาอย่างใดนะ ก็โทรเข้ามาอู้เอ่ยกั๋นว่าฟังอยู่เน่อตี้หั้นตี้นี่นะ หื้อกำลังใจ๋กั๋นนา ชัดเจนบ่ชัดเจน เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ต้านผู้ฟัง เฮาปะเฮาปบกั๋นนะ ทุกวันอังคารในช่วงเวลาตี๋ 4 เกิ่งจ๋นเถิง 7 โมง แม่เจ๊า จะปะจะปบกั๋นแหมกำนึ่งก็ปู๊นเน่อนะ ประมาณติ๊ดหน้านะ เพราะฉะนั้นช่วงนี้เวลานี้ 1 ชั่วโมงเต๋มๆ นะ หื้อต้านผู้ฟังตี้ฟังอยู่ตางบ้านได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน อ๋อ อันปอดีสายหลุดไป ต้านผู้ฟังโทรเข้ามาใหม่เน่อ ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 นะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร จ้า สาธุ จากเวียงป่าเป้าเจ้า โอ้ โยมแม่ตี้เวียงป่าเป้าเนาะ เจ้า แม่หยังเอ่ย แม่กันธานีเจ้า แม่กันธานี ตาดอยเจ้า โอ้ สาธุ สาธุ อันเป๋นใดพ่องโยมแม่สัญญาณวันนี้ ชัดเจนดีเจ้า โอ้ สาธุ แล้วเนื้อหาสาระเป๋นใดพ่อง เจ้า มีสาระสอนใจ๋ดีเจ้า ไปปฏิบัติต๋ามอยู่เจ้า โอ้ อนุโมทนาบุญเน่อแม่เน่อ เจ้า สาธุ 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 เจ้า สายแรก ไปวัดอยู่เจ้า โอ้ อนุโมทนาบุญ เจ้า สาธุ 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 เจ้า วันนี้วันหยุดเนาะ ท่านผู้ฟังก็ไปวัดไปวากั๋นนะ ทำบุญสุนทานกั๋นไปเนาะ นะฮะ แต่หลายคนก็นอนหลับนะเนี่ย นะ อันจัดเมินแล้วตี้บ่ได้พักได้ผ่อนอย่างเงี้ยเนาะ นะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ ท่านพระอาจารย์ครับ สาธุ โยมป้อโทรมาจากเมืองน่านเนาะ ครับ ประเทศนาแดง อำเภอน่าน จังหวัดน่านครับ โอ้ สาธุ พระอาจารย์ประจ๋ำครับ สาธุ โยมป้อ นะ ครับ อันเป๋นใดพ่องโยมป้อ สัญญาณวันนี้ชัดเจนดีก่อ ชัดเจนดีครับ ฟังอย่างกับซาวใสไว้เยียะม่วนดีครับ โอ้ มีสาระประโยชน์ดีเนาะ สาธุ ฟังธรรมแล้วม่วนดีเนาะป้อเนาะ ครับ ครับ ธรรมอยู่ในจิตในใจ๋แล้ว เฮาบ่ได้คิดได้อ่านนะครับเนาะ ครับ เห็นครับ อยู่กับธรรมะนี่ตึงสบายใจ๋แต๊เนาะป้อเนาะ ครับ นะ ครับ ได้ฟังธรรมคำสอนแล้วสบายใจ๋ดีครับ เฮาบ่ได้คิดได้อ่านนะครับ โอ้ อนุโมทนาบุญเน่อป้อเน่อ นะ เอาละนะ ป้อหนานประเสริฐ นาน้อย จังหวัดน่าน นะ โทรเข้ามา เรียนเชิญเจริญพรเน่อท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจะใดพ่อง นะ เจริญพร เจ้า อาจารย์ อันโยมแม่แนะนำตั๋วหน้อย แม่อยู่บ้านบวก บ้านสัง อำเภอลี้เจ้า อ๋อ สาธุ อันโยมแม่สัญญาณชัดเจนดีก่อ ชัดเจนดีเจ้า แม่หลงเนาะ เจ้า โอ้ สาธุ เป๋นใดพ่องโยมแม่ วันนี้ฟังธรรมะแล้ว มีสติสนใจ๋ดี ฟังม่วนดี ฟังม่วนดีเนาะแม่เนาะ จะไปละไปลืมกั๋นนะ เจ้า เจ้า ความฮู้หลายอย่าง โอ้ ได้ความฮู้หลายอย่างเลยเนาะ นะ เจ้า อนุโมทนาบุญด้วยเน่อแม่เน่อ เจ้า สาธุ สาธุ เจ้า สาธุ เมืองลี้ก็มา เมืองน่านก็มา เวียงป่าเป้าก็มา สามจังหวัด ท่านผู้ฟัง ต๋อนนี้เนาะ เรียนเชิญเจริญพรเน่อตี้เบอร์ 064-125-4122 วันนี้เวลามี 1 ชั่วโมงนะท่านผู้ฟังนะ เหลือเวลาปะเลอะปะเต๋อ ท่านผู้ฟังท่านใดตี้จะโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ก็เรียนเชิญเจริญพรเน่อ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจะใดพ่อง เจริญพร เจ้า กราบนมัสการเจ้า ท่านพระอาจารย์เจ้า อันโยมแม่แนะนำตั๋วหน้อย โยมแม่โทรมาจากเวียงป่าเป้า บ้านห้างต่ำเจ้า โยมแม่คำมูลเจ้า โอ้ สาธุแม่คำมูลเนาะ เจ้า โยมแม่ฟังท่านพระอาจารย์มาตลอดเลย โอ้ สาธุ เจริญพร ชัดเจนดีเนาะแม่เนาะ เจ้า ฟังอันธรรมะแล้วเป๋นอย่างใดพ่อง โอ้ เข้าใจ๋ดี เอาไว้เป๋นสติสอนใจ๋เจ้า สาธุ อนุโมทนาบุญเน่อแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ เวียงป่าเป้า เจียงฮาย นะ โทรเข้ามาแสดงกำกึ๊ดความเห็นกั๋น นะ เรียนเชิญเจริญพรท่านผู้ฟัง เบอร์ 064-125-4122 เบอร์ 064-125-4122 อันเฮาปะกั๋นติ๊ดละครั้ง นะ เรียนเชิญเจริญพรเน่อ นะ ท่านผู้ฟัง วันนี้เป๋นวันหยุด นะ เป๋นวันฉัตรมงคล ก็พอตี้จะมีโอกาส พอตี้จะมีเวลานักอยู่นะฮะ มันมีเวลาแล้วก็ฟังธรรมะกั๋น แล้วก็โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น ถ้ารอนี่สายยาวหน้อยนึ่งเน่อท่านผู้ฟังเน่อ นะ อันตัดสินใจ๋โทรเข้ามา นะ โทรเข้ามาแล้วก็รอ วันนี้มีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาท่านพระครู เจริญพรโยมป้อ แนะนำตั๋วหน้อย ขอบุญทันบ้านเจดีย์สามยอดเด้อท่านเด้อ สาธุ อันเจดีย์สามยอด อันป่าซางเนาะป้อเนาะ ครับ สาธุ เด้อ ป่าซาง จังหวัดลำพูน อันเป๋นใดพ่องป้อ สัญญาณชัดเจนดีก่อ เด้อ ตนทุกองค์มันบ่มีอะไรเลย ถ้ามันมีธรรมะดีต๋าย มีธรรมะแล้วม่วนอกม่วนใจ๋นะป้อเนาะ ครับ ธรรมะ ให้กับเรากำลังใจ๋ครับ บ่ได้ไปตี้ไหนแล้วท่านว่า บ่ได้กิ๋น บ่ได้ตาน บ่ได้หยัง งานหยังเฮาก็คิดกั๋นไว้ก็บ่ได้มีหรอก นั้นก็ฟังกั๋นไปก่อนกั๋นเนาะ อุ่นเครื่องกั๋นไปก่อน เดี๋ยวก้อยรอมาก่อน ก้อยตี๋นก้อยตานเนาะป้อเนาะ นะ ต๋อนนี้หยุดยั้งกั๋นไว้ก่อน เพราะว่าโควิดระบาด สาธุ อนุโมทนาบุญนะป้อเน้อ สาธุ สาธุ นะ โยมป้อจากละปูนนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ปี้น้องเจียงใหม่ว่าอย่างใดพ่องนะ เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นนะฮะ วันนี้ฮู้สึกว่าอันจะหยอดๆ หย่อยๆ นะ ก๋านโทรเข้ามานี่นะ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 เจ้า เจริญ นมัสก๋านเจ้า อันโยมแม่ อันหรี่วิทยุหน้อยนึ่งเน้อ พอดีเสียงมันสะท้อน เจ้า นะ ฟังตางโทรศัพท์เอาเน้อ เจ้า นะ โยมแม่โทรมาจากตางใด จากน่านเจ้า โอ้ สาธุ อันอำเภออะหยังนะ อำเภอเมืองเจ้า โอ้ สัญญาณชัดเจนดีเนาะ ชัดเจนเจ้า โอ้ สาธุ ฟังธรรมะแล้วเป๋นอย่างใดพ่องโยมแม่ โอ้ ม่วนดีสบายใจ๋เจ้า ม่วนอกม่วนใจ๋ดีเนาะแม่เนาะ น่ะ เจ้า อันจะไปละไปลืมกั๋นเน้อ ติดต๋ามฮับฟังทุกวันอังคารเน้อ เจ้า เจ้า สาธุ อนุโมทนาบุญ น่ะ เจ้า สาธุ โยมแม่จากเมืองน่านโทรเข้ามา สาธุเจ้า สาธุ อนุโมทนาบุญ ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น เหลือเวลาอยู่ประมาณสัก 50 นาที นะ เรียนเชิญเจริญพร โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาท่านอาจารย์ครับ สาธุ อันโยมป้อแนะนำตั๋วหน้อย อยู่เวียงป่าเป้าครับ สาธุ เวียงป่าเป้าเนาะ สัญญาณชัดเจนดีเนาะ ชัดเจนดี ติดต๋ามอยู่เน้อ โอ้ สาธุ อนุโมทนาบุญเนาะ เวียงป่าเป้าฝนตกพ่องก่อช่วงนี้ ว่านี่มันตกอะ 2-3 วันมานี่มันตกเหรอ อ๋อ บ่ตกเนาะ น่ะ เออ ลำปางตกเหรอ อันลำปางหยุดสักวันสองวันเนี่ย เออ เหมือนกั๋นนั่นน่ะ มืดมาก็บ่ตก มืดมาก็บ่ตกอะ อันจะใดก็อดใจ๋เอาเนาะ น่ะ ครับ ครับ สาธุ สาธุ น่ะ ไหว้สาครับ อนุโมทนาบุญเน้อ น่ะ อันเวียงป่าเป้าเจียงฮายโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าท่าน จากแม่น้อยฮ่อมต้อลี้ละปูนเจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่อง ชัดเจนดีเจ้า โอ้ ชัดเจนดีเนาะ ฟัง อากาศเป๋นจะใดพ่องเจ้า ตางปู๊นเจ้า อยู่วัดวันค่ำ อ๋อ บัดนี้นี่ก็คือว่า อันย้ายวัดมาอยู่บ้านแล้วเนาะเจ้า อัน อยู่ ลูกบ้านเปิ้นก็ อันประกาศเหมือนกั๋นว่าบ่ต้องไปวัด อ๋อ พอดีตางวัดเปิ้นก็เอาปิ่นโตกั๋นมาไว้เป๋นจุดเป๋นจุดเนี่ยเจ้า สถานการณ์เป๋นใดพ่องโควิดตางปู๊น กั๋น ทรงตั๋วอยู่เจ้า ทรงตั๋วอยู่เนาะ บ่ขึ้นเนาะต๋อนนี้เนาะ เจ้า โอ้ ดีละ ดีละ เดี๋ยวก็คงจะคลี่คลายลงนะ เดือนเนี้ย เจ้า เดือนนี้น่าจะคลี่คลายลง ก็คือย้ายวัดมาอยู่บ้านละ แจ้งมาก็มีวัดอยู่บ้านอยู่ในใจ๋เนี่ยเจ้า โอ้ ดี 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 เอาบ้านเป๋นวัดก็แล้วกั๋นเนาะ น่ะ เจ้า ก็อย่างท่าน ลูกท่านว่านะกั๋น พอ ฏิบัติธรรมในครัวเรือน ก็อยู่ในครัวเรือน อยู่ในบ้านเนี่ยเจ้า บ่ได้ไปตางใดกะเจ้า โอ้ ดี ดี อย่างอี้ดี ตี้จริงก๋านปฏิบัติธรรมก็เป๋นอย่างนั้น เจ้า ไปทบทวนกั๋นตี้วัดแล้วก็มาปฏิบัติตี้บ้านเนาะ นะ เจ้า แม่นนะเจ้า โอ้ อนุโมทนาบุญเน่อ เจ้า ไหว้สาเจ้า เป๋นก๋ำลังใจ๋ตวยเจ้า สาธุ อนุโมทนานะ เมืองลี้นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ เรียนเชิญเจริญพรนะท่านผู้ฟังเน่อ ตี้เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ จากแม่สุแก้ว บ้านศรีลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ โอ้ สาธุ ติดต๋าม เจ้า ติดต๋ามทุกวันอังคารเน่อเจ้าเน่อ สาธุ สัญญาณเป๋นใดพ่องคุณโยม สัญญาณชัดเจนดีขึ้น 98.75 วัดห้วยตองสัก โอ้ ชัดเจนดีนะเจ้า อนุโมทนาบุญ ฟังอันธรรมะวันนี้แล้วเป๋นใดพ่อง ฟังธรรมะวันนี้เนี่ยก็เข้าอกเข้าใจ๋ดีเจ้า โอ้ อนุโมทนา อย่างท่านพระอาจารย์ว่านะ เฮาก็ต้องปฏิบัติตั๋ว ปฏิบัติต๋น ตั๋วใผตั๋วมันเนาะเจ้า แม่นแล้ว เฮาปฏิบัติเผื่อกั๋นบ่ได้โล เจ้า มันเผื่อกั๋นบ่ได้ ใค่ มันต้องทำเอง ตั๋วใผตั๋วมันเนาะเจ้าเน่อ โอ้ อนุโมทนาเน่อ เจ้า กราบไหว้สา สาธุเน่อเจ้าเน่อ สาธุ อนุโมทนาบุญ เจ้า นะ สาธุนะ บ้านโฮ่ง บ้านนั้นศรีเตี้ยเนาะ โอ้ เข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรเน่อ ท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ กราบไหว้สาครับ ท่านอาจารย์ สาธุโยมป้อ เป๋นใดพ่องวันนี้ โอ้ สัญญาณชัดเจนดีครับ โจ๋รก็คือโจ๋รน่ะเนาะ มันตึงล่ามลืมมันสันดานมันเนาะ มันติดตั๋วมาอย่างนั้นลูกเนาะ แม่นเนาะครับ อันเปิ้นปาไป ปาเปิ้นไปตี้บนดอยปู้นน่ะเนาะ นะ ยังจะไปป๊นเปิ้นอยู่นะ มันจะกลับใจ๋นี่ตึงยากนะเนาะ แม่นละ แม่นละ แต่มันก็ อย่างกับคนตี้อันติดข้องแล้วออกมา แหม ได้สักเดือนเอาแหมแล้วเนี่ย แต่มันก็เป๋นลางคนเนาะป้อเนาะ มันก็เป๋น มันน้อยสุดเนาะตี้จะกลับตั๋วได้นี่เนาะ แม่น แม่น แม่นป้อ แม่น ส่วนมากนี่มันกลับยากขนาดละ ฟังแล้วก็ม่วนดีเนาะป้อเนาะ ครับ ม่วนแล้วก็เข้าใจ๋ มีคติตวยครับ โอ้ อนุโมทนาบุญเน่อป้อ อย่าไปละไปลืมกั๋นนะ บ่ละครับ ติดต๋ามอยู่ตลอดวันอังคารครับ โอ้ สาธุ สาธุ อนุโมทนาบุญเน่อ ครับผม กราบไหว้สาครับ สาธุ อนุโมทนาบุญโยมป้อนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อันญาติโยมตี้โทรเข้ามาแล้วสายหลุดไป โทรเข้ามาแล้วบ่ติด มีจั๊ดหลายสาย พรโทรเข้ามาใหม่ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เปิ้นจะว่าจาใดพ่อง เจริญพร ขอกราบนมัสการครับ ท่านพระครู สาธุ อันคุณโยมโทรมาจากตางใด อ๋อ มาจากลำปางครับ อ๋อ ฟังตางใดลำปาง อยู่แถวตำบลบ่อแฮ้ว อำเภอเมืองลำปางครับ อ๋อ สัญญาณชัดเจนดีเนาะ ก็เป๋นบางวันนะครับ อย่างจะแจ้งว่าบางวันก็ชัด บางวันก็บ่ฟังก็หายไป อ๋อ มันได้แก้ไขส่วนนี้ เพราะว่าบางทีเฮาฟังธรรมะอยู่ ก็อย่างตี้มันได้เป๋นสาระ บ่ดีมันก็หายไปอะ อ๋อ เดี๋ยวอันจะหื้อเปิ้นแก้ไขเน่อ ครับ ก็ขอกราบนมัสการท่านพระครูเมตตาธรรม ส่งไปทางเทคนิคช่วยแก้ไขหื้อตวยจิ๋มเนาะ ได้ ได้ ได้นะ เดี๋ยวจะได้ประสานงานกั๋นไปเนาะ นะ เพราะว่าตื่นเจ๊ามาเฮาได้ฮับธรรมะก็เหมือนยาอายุวัฒนโอสถของผู้สูงอายุนี่เนาะ จะได้อายุยืนขึ้นแถม นักขึ้นแถม ครับ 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 เพราะว่า เนาะ นะ เพราะว่าตื่นเจ๊ามาเฮาได้ฮับธรรมะก็เหมือนยา อายุวัฒนโอสถของผู้สูงอายุนี่เนาะ จะได้อายุยืนขึ้นแถม นักขึ้นแถม ครับ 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 เพราะว่าฟังเป๋นประจ๋ำ อย่างน้อยก็ผู้สูงอายุก็เอาไปสื่อสารกับลูกกับหลาน ถึงแม้ว่าลูกหลานเฮาจะหนุ่มอยู่ แต่แสงหิ่งห้อยตี้มันได้ปาดส่องเข้าไปนี่มันหนุ่มๆ อยู่ แม่น แม่น ถ้าเปิ้นได้มีธรรมะแล้วมันก็จะดีขึ้นแถมเนาะ นะ ครับ มันจะดีขึ้นแถม เพราะอย่างน้อยคนใจ๋ฮ้อนจะลดอุณหภูมิลงมา พ่อแม่ก็ตักเตือนไปนะครับ อันนี้ก็ถือว่า ฐานะตี้ท่านพระครูก็เป๋นสาวกขององค์พระสัมมาสัมพุทธเจ้า ก็ถือว่าได้มีเมตตาธรรมเผื่อแผ่ ก็ถือด้วยความยินดีนะครับ ยินดีต้อนรับและยินดีรับฟัง อยากจะฝากท่านพระครูขอนำเรียนกันเนาะ จริงๆ ทางไปแก้ไขกำเนาะครับเนาะ ได้โยมได้เนาะ นะ ครับ ขอกราบนมัสการ สาธุ ความเคารพครับ อนุโมทนาบุญนะ คุณโยมจากลำปางนะ จากบ่อแฮ้วนะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น อันฟังคลื่นตี้ลำปางบ่ค่อยชัดเจนเนาะ ถ้าหากว่าแก้ไขได้นี่ก็แก้ไขกั๋นไปนะ จ้วยกั๋นอะหยังกั๋นไปเนาะ นะ พอดีมีสายเข้ามาสายนึ่งตี้เบอร์ 0641254122 เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับผม กราบไหว้สาครับท่านอาจารย์สาธิต ธีรปัญโญ ครับผม สาธุ อันเป๋นใดพ่องคุณโยมวันนี้ อ๋อ วันนี้ก็ได้ฟังก็ได้สาระความฮู้หลายๆ อย่างเนาะครับเนาะ ได้สาระความฮู้หลายอย่างเลยเนาะ นะ ครับผม เป๋นธรรมะสอนอกสอนใจ๋จัดดี ครับผม วันนี้ก็มาเป๋นก๋ำลังใจ๋ท่านอาจารย์นะครับ โอ้ อนุโมทนาบุญตวยเน่อ อัน ครับ ฮักษาสุขภาพเน่อคุณโยม นะ ครับผม สาธุ อนุโมทนาบุญ ครับ สาธุนะ คุณโยมนะ โยมเบี้ยวโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นนะ พอดีมีสายเข้ามาแหมสายนึ่งนะ ตี้เบอร์ 0641254122 ฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าอาจารย์ อันนี้แม่จันเรือนไฟ บ้านเวียงท่ากานนะเจ้า สาธุโยมแม่ อันสัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ฟังธรรมะแล้วเป๋นใดพ่องวันนี้ โอ้ อินดูเณรน้อย ถ้าเปิ้นบ่นิมนต์ เปิ้นจะไปเตสน์ได้จาใดเนาะ นั่นน่ะ เปิ้นอันต้องนิมนต์เตสน์ก่อนกั๋นเนาะ นะ แล้วไปหาว่าอัน เอ๊ะ ยังเตสน์บ่ได้ เตสน์ได้ยังมาบอกเฮาไหน เฮาอุตส่าห์อุปถัมภ์อุปถัมภ์จัดเมินไหนเนาะ อันต้องนิมนต์กับของอย่างอี้เนาะ นะ เออ มาถามเปิ้นนี่เนาะ มานิมนต์เปิ้นก็เลยมาเตสน์หื้อฟังได้จาใด ต้องอาราธนา ต้องอาราธนา อัน ผมเอาไว้ได้ฟังกั๋นเนาะ แม่น แม่น เป๋นใดพ่องโยมแม่ตี้บ้าน อันฝนตกพ่องก่อช่วงนี้ เออ 2 วันแล้วมันตกเจ้า ถ้าจะหมดละ นั่น อันพายุนี่นะ เออ ก็แดด แดดแฮงขนาด แต่ก็ได้ความฮ่มความเย็นมาหลายวันพอสมควรเนาะ นะ โอ้ ดีละกะฝนนะเนี่ย โอ้ ถ้ามันมีฝนนะ นี้บ้านเนี่ย โอ้ มันจะฮ้อนขนาดนั้น ตอนนี้เก๊าไม้ก็โปะก็เป่งนะ หญ้าก็ขึ้นนำเดี๋ยวนี้ โอ้ หญ้าขึ้นเต็มสวน เออ ดี เขียวดี จุ่มดีเนาะแม่เนาะ นะ เออ ควายดูตั้งกิ๋นหญ้าแล้วเนาะ แม่นละ กำนี้ออกกั๋นเต็มละงานนี้นะ ก็เอามาไว้ตี้สนามนี่ก่ะ ไว้ตี้สนามเนี่ย พ่องย้ายไปตังลุ่ม พ่องลงน้ำ พ่องอย่างเงี้ยเนาะ วันค่ำอะ ตัดหญ้าอย่างดีเลย แม่นละ แม่นละ ปุ๋ยก็ได้ใส่ต้นไม้ตวยนะ แม่น ก็ตอนนี้ก็เก็บไว้หลายอยู่นะ เอาไปใส่ต้นมะม่วงอย่างเงี้ยก่ะ นะ เจ้า มีอยู่ประมาณสัก ตอนนี้มีอยู่สี่ตั๋ว สี่ตั๋วละนะ เติบโตอย่างขึ้น ก็แบ่งปันกั๋นไปเลี้ยงพ่องอย่างพ่องอีกอะ ดีเนาะแม่เนาะ เลี้ยงคนตั๋วสองตั๋วมันจะได้กิ๋นอิ่มกิ๋นเต็มนี่นะ แม่น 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 อนุโมทนาบุญเนาะแม่เนาะ เอาไหว้สาเจ้า สาธุ อนุโมทนาบุญนะ ต้านผู้ฟังเนาะ เรียนเชิญเจริญพร ตี้เบอร์ 0641254122 ขณะนี้ต้านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม ออกอากาศผ่านทางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็ตางสถานีวิทยุของวัดฝายหิน เฟซบุ๊กไลฟ์ของตางวัดฝายหิน แล้วก็แหมหลายคลื่นหลายสถานี ออกอากาศทุกวันอังคารในช่วงเวลาตี 4 เกิ่งจ๋นเถิง 7 โมงเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ท่านอาจารย์ อันโยมแม่แนะนำตั๋วหน้อย แม่ขันแก้ว บุญเลิศ อยู่บ้านชะเคิ่งบน เจริญพร เจริญพร โยมแม่ อ้าว หายไปตางใด โยมแม่ตาง แม่อยู่แม่แจ่มเจ้า อ๋อ อยู่แม่ แจ่มเจ้า อยู่แม่แจ่มเนาะแม่เนาะ น่ะ เจ้า สัญญาณชัดเจนเนาะแม่ สัญญาณชัดเจนดี ท่านอาจารย์ ฟังกั๋น แม่ฟังประจ๋ำเนาะ บางทีแม่ฟังแล้วก็ บางทีแม่ก็บ่ตันโทร แม่ฟังตลอดเลย ท่านอาจารย์ โอ้ อนุโมทนา นี่แฟนพันธุ์แท้เดี๋ยวนี้เนาะ น่ะ เจ้า จะติดต๋ามฮับฟังกั๋นไปเนาะแม่เนาะ เจ้า โอ้ สาธุ อนุโมทนาบุญกับอันโยมแม่แจ่มเนาะ นะ เจ้า สาธุ สาธุ โยมจากแม่แจ่ม เจ้า โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น โอ้ มาหลายจังหวัดวันนี้นะฮะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เนาะ พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อาจารย์ โอ้ สาธุ โยมแม่เนาะ โยมแม่ตี้แม่วาง เจ้า อันเป๋นใดพ่องโยมแม่ สัญญาณวันนี้ สัญญาณดีเจ้า อันยามเจ๊าตี้สถานี ไอ้หยังนะ มันดับไปอะเนาะ แล้วก็มีสถานีตางลุงโดกตี้เปิ้นเปิดมาเจ้า อ๋อ แสดงว่าอันเปิ้นถ้าจะหมดเวลาเปิ้นก้า นครหลวงอะ มันดับไป อ๋อ อันเป๋นแต่สถานีสัญญาณเปิ้นเนาะ เจ้า เจ้า อันติดต๋ามฮับฟังกั๋นเนาะแม่เนาะ เจ้า ฮับฟังตลอด โอ้ ก็บ่เกยได้ยินก็ได้ยินเนาะ บ่ฮู้ก็ได้ฮู้ บ่เกยได้ยินก็ได้ยินเนาะแม่เนาะ น่ะ โอ้ สาธุ อนุโมทนาบุญเนาะแม่เนาะ สาธุ เจริญพร น่ะ โยมแม่จากแม่วาง โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น เหลือแหมจั๊ดหลายนาที ท่านผู้ฟัง น่ะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ กราบไหว้สาอาจารย์ พระอาจารย์ครับ สาธุ อันโยมป้อโทรมาจากตางใด โทรมาจากลำพูนนะ โอ้ สัญญาณชัดเจนดีเนาะ ครับผม ชัดเจนดี มันก็มีขัดข้องนิดๆ หน่อยๆ ก็มีห้องฮะ โอ้ มีธรรมดาของมันเนาะ น่ะ ผมก็บ่ได้ฟังอาจารย์เริ่มต้นมาตะกี้นะ ผม มันได้ฟังหลายตี้เนาะ จบ ผมก็เลื่อนมาตรงนี้มาจับอาจารย์นี่พอดี อ๋อ สาธุ ได้ฟังต๋อนปลายเนาะ น่ะ มัน เพราะมันมีหลายสถานีนะ เรื่องธรรมะนะพระอาจารย์เนาะ แล้วแต่ใผชอบใผมันเนาะ เออ มันตี้จบ ผมก็เลื่อนฟังนี่นะ อันนี้ก็ดี เพราะว่าได้ฟังหลายคลื่น ฟังวัดสังฆทาน ฟังวัดสัง อยากจะบอกให้ญาติโยมเจ้าคนใดสนใจเรื่องธรรมะ แต่นี่ผม ตี้ตลอดคนรุ่งจนแจ้งนี่ วันค่ำวันรุ่งนี่ มีวัดสังฆทานนั่นเอง ญาติธรรมทั้งหลาย โอ้ นะ มันวัดสังฆทานเนาะ ตอนเด็กๆ มันบ่มีไป มันจะมี บ่มีตี้ไหน มันจะมีวัดสังฆทานนะ ตลอดเนาะ 24 ชั่วโมงเลยเนาะ น่ะ น่ะ วันค่ำคนรุ่งจนแจ้งนะ จะเจ้าบ่เดียวนะ ฟังได้ตลอดเลยเนาะ ผมติดต๋ามแท้นะ เรื่องธรรมะนี่พระอาจารย์ โอ้ ดี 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 จะหลับนี่ 2-3 ชั่วโมง 4 ชั่วโมงนี่เตี้ยนะ บางทีก็ตื่นมา มันฟังแหงมันเลยกะ แม่น ถ้ามันอันอย่างใดก็ ถ้าเฮาสนใจ๋มันก็ยิ่งเรียนยิ่งฮู้เลยกับพระอาจารย์เนาะ แม่น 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 เนี่ย ยิ่งเรียนก็ยิ่งสำเร็จนะกะ แม่น หลายคลื่นหลายสถานี คนเฮามันต้องศึกษาพระอาจารย์นะ แล้วมัน แต่คือได้ฟังวัดสังฆทานลูกศิษย์หลวงพ่อสนองว่ารัฐบาลทุกรัฐบาลเปิ้นบ่ได้สนับสนุนเรื่องธรรมะนี่นะ ใช่ปะ แม่น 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 แต่ผมมาคิด นี่โอนหน้าตี้เลย รัฐบาลนี่หน้าตี้จะเข้ามา อันนี้โดยสนับสนุนโดยเนาะ อาจ๋ารย์เนาะ แม่นละ ถ้าสนับสนุนนี่ก็จะเป๋นก๋านดี เอาธรรมะเข้าไป อันนี้โดยอะ มันต้องโดยกั๋นไปอะ ใจ้ก่อ แม่น ตางโลกโดยธรรมะโดยมัน ถ้าอย่างอั้นมันแก้ปัญหาบ่ได้หรอก ทุกรัฐบาล คนใดบ่สนใจ๋รัฐบาลนั้นก็บ่เต้าใดนะ ใจ้ก่อ แม่น แม่น มันควรเฮียนไปตางโลก เฮียนสูงจบโท จบเอก จบด็อกเตอร์ อันนี้มันไปตัง โอ้ ผมพูดตรงๆ ว่ายากจะแก้ปัญหาได้ แม่น ต้องเอา อาจ๋ารย์เนาะ ต้องเอาธรรมะเข้ามาเนาะ นะ บ่มีตาง ถ้าคนมันจิตใจ๋มัน เรื่องมันไปตังกิเลสตังอันนี้มันแข่งกั๋น อย่างเงี้ย หนังสือ กับเฮียนหนังสือไปตางโลกมันแข่งกั๋นนะ พระอาจ๋ารย์ แม่น แม่น อันนี้อู้ตรงๆ นะ เฮาก็หวังพัฒนาหื้อบ้านเมืองสงบอะเนาะ แม่นละ แม่นละ อย่างใดก็ต้องเอาธรรมะเข้ามาเนาะ นะ โอ้ มันต้องเอาธรรมะแก้ควบคู่กั๋นไปตวย ควบคู่กั๋นไปตวย พระอาจ๋ารย์ โอ้ แม่น แม่น นะ อย่าไปรณรงค์ รณรงค์อะ พูดภาษาตางโลกอะ ไม่เอารณรงค์อย่างอื่นนะกะ เนาะ พระอาจ๋ารย์เนาะ แม่น แม่น บางทีอย่างอื่นนี่รณรงค์อย่างอั้นอย่างอี้ อี้น่ะ ผมก็บ่ จะได้น่ะ แต่ผมมาฟังครูบาอาจ๋ารย์บางท่านเนี่ย เปิ้นก็อย่างพระฤาษีดินดำอะนะ เปิ้นจะ อันนี้ถ้ารัฐบาลไม่น่ะ จะบอก เนาะ แม่น บ่ใจ้ว่าบ่เกี่ยวกับก๋านเมือง บ่ใจ้ ครูบาอาจ๋ารย์บางอย่างมันก็ต้องเกี่ยวนะ ต้องอู้นะ ใจ้ก่อ พระอาจ๋ารย์เนาะ แม่นละ แม่นละ บ่ใจ้ว่าบ่เกี่ยว เฮากับตี้ไหน มาจากบ้านเมือง มาจากอันนี้ มาจากยุ่งยาก เปิ้นก็เข้ามาเกี่ยวเหมือนกั๋น เป๋นอย่างนี้ บางคนมันยังบ่ฮู้จริงหรอก เกี่ยวเป๋นบางเรื่องบางอย่าง เอาธรรมะเข้ามาแก้ แม่นละ แม่นละ ถ้าธรรมะบ่มาแก้นี่ ผมท้าเลย บ่มีรัฐบาลไหนตี้จะต่อหื้อเทวดามาแก้ก็บ่ได้ ถ้าเอาธรรมะมาแก้นี่ ถ้าเอาธรรมะมาแก้นี่จบทุกอย่างเนาะ โอ้ ต่อเลย มันอย่างว่ากับมันไปติด มนุษย์เฮามันไปตางเกี่ยวเรื่องกิเลสตัณหาเนี่ย โลภะ โทสะ โมหะเนี่ย มันใผตึงบ่มีความใผ พระอาจ๋ารย์เจ้าก็ แม่น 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 มันมีเหมือนกั๋นกู้คน แต่ว่าใผจะปฏิบัติเอาธรรมะมาควบคู่ไปตวยดำเนินชีวิตตี้ถูกต้อง พระอาจ๋ารย์ เจ้าก็ แม่นละ มาเถิงอย่างอั้นก่อนมันเถิงจะฮู้ แต่ก่อนผมก็บ่ฮู้ เรื่องนี้มาศึกษามา เอามัน เฮาก็เรียนฮู้ไป มันเป๋นอย่างอี้ดู สุขตี้แท้จริงมันตี้ไหน บ้านเมืองจะสงบ จิตสงบมันอยู่ตรงไหนเนี่ย เนี่ย ก็พระอาจ๋ารย์ แม่น แม่น ธรรมะมัน ถ้ารัฐบาลมาอันนี้นี่ อย่างนี้จะขัดขวางอยู่นะ บางรัฐบาลแต่ก่อนว่าปิดสถานี อย่างนั้นอย่างนี้นะ พระอาจ๋ารย์ แต่ก่อนอันนี้ผมว่าตรงๆ นะ บ่ใจ้ว่าคนนั้นคนนี้ รัฐบาลคนนั้นคนนี้นะ แต่มันมีทุกรัฐบาลเนี่ยหรอ พระอาจ๋ารย์นั้นว่าคืนนั้นน่ะ อย่างใดก็หื้อเปิ้นมาสนับสนุนเหียพ่องอี้เนาะ นะ แล้วบ่ใจ้ว่านายกคนนั้นคนนี้เฮาบ่ว่านะ มันจะจุงนะ มันจะจุงนะ เนาะ แม่น แม่น แต่ใค่หื้อรัฐบาลตี้ว่า ตี้เอาธรรมะมาแก้ปัญหาบ้านเมืองโดย ปอเต๊อะบ้านเมืองประเทศใดเรา พระอาจ๋ารย์ มันก็ตึงเฮาก็ตึงฮู้ตึงหันนะ ถ้าประเทศใดถ้ามันอันนี้บ่มีธรรมะธรรมโมนี่เอาเต๊อะ ขาดกั๋นอยู่เนาะพระอาจ๋ารย์เนาะ แม่นละ เอาละ อนุโมทนาบุญเน่อป้อเน่อ สาธุเน่อป้อเน่อ โลกบ่เต้าคนมนุษย์เฮาเนี่ยนะ ตังโลกก็เป๋นว่า เมืองมนุษย์นี่บ่ มันยังมีสิ่งศักดิ์สิทธิ์ มีสิ่งลี้ลับอยู่เยอะแยะ พระอาจ๋ารย์ ใจ้บ่ เนาะ ถ้าคนเฮาทำอันนี้ไปแต่มันก็อย่างว่านะครับ ผิดศีลผิดธรรม มันก็บ่ บ้านเมืองมันก็บ่สงบนะ โลกก็บ่สงบ แม่น แม่น เพราะว่าประเทศไหนอะ เอาละเนาะป้อ อาจ๋ารย์ครับ ผมก๋ำลังใจ๋นะพระอาจ๋ารย์เน่อ อนุโมทนาบุญเน่อป้อเน่อ ครับผม ครับผม สาธุครับผม สาธุ อนุโมทนา เจริญพร เจริญพร นะ โยมป้อโทรเข้ามา ก็อู้เอ่ยกั๋นเรื่องตี้ดี เพราะว่าถ้าบ่มีธรรมะแล้วเนี่ยมันก็ลำบาก ท่านผู้ฟัง มีธรรมะนี่ก็เป๋นประโยชน์แต๊ๆ นะฮะ พอดีมีสายเข้ามาแถมสายนึ่ง เปิ้นจะว่าจาใดพ่อง เจริญพร เอาไหว้สาเจ้าท่าน เอาสาธุ อัน ดีนะเจ้า เจริญพร ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้าท่าน กำอู้ท่านได้ตรงต่อเน่อเจ้า สาธุ วันนั้นละอ่อน นักศึกษาฝึกงานโดนใจ๋ในกำอู้ของต้าน ว่าบ่ได้อู้ก็เขาเยียะก๋านแล้วเขาเคียดกั๋น ใจ๊เฮาอย่างควายอย่างอันนี้อีกอะ แล้วเสร็จแล้วป้าดาก็เลยว่า เฮ้า ควายนะลูก นี่เนาะ ควายไม่ใช่ตัวแทนของความโง่ แต่เป็นโลโก้ของความอดทนนะลูก อดทน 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 นี่นะ อดทน ถ้าป้าว่าได้ก็สิว่า เป๋นอันว่าปึงใจ๋ในกำอู้ อ๋อลูก เจ้า ต้าน ภูมิใจ๋เน่อเจ้า สู้ๆ กั๋นค่ะ สาธุ สาธุ อนุโมทนาบุญเน่อ เจ้า เจริญพร แม่ สาธุ แม่สีดา เวียงป่าเป้า เจียงฮายนะ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ต้านผู้ฟังตี้ฟังอยู่ตางบ้านเน่อ เหลือเวลาประมาณสัก 25 นาที ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาพระครู เจริญ อาจ๋ารย์เจ้า แม่ฟังอยู่เน่อ อ๋อ สาธุ โยมแม่แนะนำตั๋วหน้อย อันนี้แม่เรือนแสนเก๋าวังเหนือเจ้า โอ้ สาธุ อันตี้จริงจ๋ำเสียงได้ แต่ใค่หื้อแนะนำตั๋ว อันสัญญาณเป๋นใดพ่องโยมแม่ อ๋อ ชัดเจนดีเจ้า อันฟังแล้วเป๋นใดพ่อง ฮะ ฟังธรรมะแล้วเป๋นใดพ่อง อ๋อ ก็เข้าใจ๋ดี เข้าใจ๋ดีเนาะ สถานการณ์โควิดเป๋นใดพ่องโยมแม่วันนี้ อ๋อ ตางบ้านเฮาเป๋นบ่มีเจ้า เจ้า สงบดีเนาะ เจ้า โอ้ ดี อย่างใดก็ฮักษาสุขภาพเน่อแม่เน่อ เจ้า สาธุเจ้า สาธุ อนุโมทนา ให้ก๋ำลังใจ๋เน่อ สาธุ ได้ก๋ำลังใจ๋จัดหนักเลยโยมแม่ สาธุ เจ้า อนุโมทนาบุญนะ โยมแม่จากวังเหนือลำปางโทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น เรียนเชิญเจริญพรเน่อต้านผู้ฟัง ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เหลือเวลาประมาณสัก 20 นาที ได้แหมจัดหลายสายโทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร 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 อันโยมแม่โทรมาจากตางใด โทรมาจากจังหวัดน่านเจ้า โอ้ สาธุ อันสัญญาณชัดเจนดีเนาะ สัญญาณชัดเจนเจ้า ฟังจากคลื่นสีคำเรดิโอเจ้า โอ้ สาธุ อำเภออะหยังฮะ อำเภอเมืองเจ้า โอ้ สาธุ วันฟังธรรมะวันนี้แล้วเป๋นใดพ่องโยมแม่ ฟังธรรมะวันนี้ ฟังแล้วฮู้สึกสบายใจ๋เจ้า โอ้ ม่วนอกม่วนใจ๋กั๋นเนาะ จะไปละไปลืมกั๋นนะ บ่ลืมเจ้า เออ สาธุ ได้ฟังกั๋น ได้ติดต๋ามรับฟังกั๋นตลอดไปเนาะแม่เนาะ สาธุ อ่ะ มีสบายใจ๋ได้ฟังธรรมะ โอ้ อนุโมทนาบุญนะแม่เนาะ สาธุนะ ฟังเมืองน่านนะ ในเมืองจากสีคำเรดิโอ โทรเข้ามาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อันโยมแม่แนะนำตั๋วหน้อย แม่จันทอง บ้านปงดอน เจโฮม ฟังอยู่เน่อ สาธุ อันจ๋ำเสียงได้อย่าแก่อัน ใค่หื้อแนะนำตั๋วหน้อย เจ้า เป๋นใดพ่องโยมแม่สัญญาณวันนี้ ชัดเจนดีเจ้า โอ้ ธรรมะละเป๋นใดพ่อง เจ้า ฟัง 104 แล้วเปิ้น ง่ายไปตี้เขื่อนสีขาว อ๋อ คนมีบุญนี่เปิ้นเอาไปเผาก็ตึ้มไหม้น่ะ สดเอาไหม้อยู่เลย สามเณรสังกิจจะนะ นั่นจ้ะ สดออกมา คนมีบุญนะเป๋นพระอรหันต์ไปนั่นน่ะ เออ นั่นแหละ ฟันก็บ่เข้าเนี่ย อันพระสารีบุตรก็หันว่า เออ เนี่ยมันจะเป๋นประโยชน์แก่ตุ๊เจ้าลูก ก็เลยเอาหื้อไปตวยหรอ นะ เดี๋ยวว่าเดี๋ยวนี้หาเขียมแล้วก็มีแล้วก็ หาเขียมแล้วเนาะแม่เนาะ นะ สถานการณ์อันโควิดเป๋นใดพ่องโยมแม่ อันนี้ตำบลแม่มันมีสองคน มันน้องมันอยู่ร้านอาหาร เดี๋ยวประกาศควบคุมได้มันแพงก็ อยู่อันได้สบายเลยเนาะ นะ เดี๋ยวก็คงฟื้นละนะ สิ้นเดือนนี้ก็คงหันหน้าหันหลังหยังกั๋นนักแล้วเนาะแม่เนาะ เจ้า อันนี้เนาะ อ่อนตี้เขาควบคุมคุมเชียงกะ มันเรียกว่าได้ไขปูนกำหนดอะนะ อ๋อ 14 วันน่ะเนาะ เจ้า ปูนกลุ่มเสี่ยงแล้วหยังแล้วก็ดี มันเตี้ยก็ปูนละกั๋นนะ แต่มันวันตี้ 6 เอง ถ้าครบวันตี้ 6 ก็จะสบายละเนาะ เจ้า เฮาก็บ่ฮู้ว่าเป๋นไผเนาะ อ้อนลูกแม่ก็เริ่มได้ไปกรุงเทพฯ ซ้ำเดียว อดทนเอา อดทนเอา เดี๋ยวรอสักหน่อยเนาะ น่ะกะ เนาะ อ้อนอยู่ละปูนก็ถึงได้มาบ้านมาแม่ อันนี้มาก็บ่ดี หมอเฮามาก็มาแอ่วมาแหวง ได้ไปมองเฮาก็ มาแพร่เชื้ออีกเนาะ เออ อยู่ต่างบ้าน แม่น เดี๋ยวรอมันคลี่คลายก่อน รอมันอันนี้ก่อน แหมเดือนนึ่ง อดเอาเนาะ วันนี้ก็ตึงได้ไปวัดนะ ตุ๊เจ้าเปิ้น อันนี้เปิ้นเพิ่นไป มันได้กำดีนะ แม่น ก็อัน บางวัดก็มี บางวัดก็มี ก็เอากั๋น เจ้า แก้ไขกั๋นไปต๋ามสถานการณ์เนาะ นะ เจ้า สองศีลเนี่ยเปิ้นงด เปิ้นไปตักบาตรนะ แต่ตุ๊เจ้าก็โดนแล้ว เปิ้นเข้ามื้อ เปิ้นส่งเน้อ เอาไปนวด เออ ส่งน่ะดีละนะ บ่บิณฑบาตก็อันตรายอะเนาะนะ เออ บ่ได้บิณสักเตื้อ อ๋อ บ่บิณนะ ส่งเข้าบาตรเอาเนาะ ส่งเข้าบ้าน เอา อันนี้เปิ้นตกเปิ้นหมวด ดี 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 หมวด 1 หมวด 2 มีเจ็ดหมวด กับหมวดไหนก็ไปเนี่ย ห้าหกคนก็ล่ำปุ๊ด แต่กิ๋นคนเดียวด้วยเนาะ อยู่คนเดียวน่ะสบายเนาะ สบาย วัดก็กว้างขวาง วันหน้าก็หลานมาทางนี้ก็มาเยี่ยมกั๋นได้ ได้แม่ ได้ แวะมาแอ่วมาแหวงกั๋นแหมหน้อยนึ่งเนาะ เจ้า รอมันเคลียร์ก่อนก่ะ สถานการณ์โควิดมันหายก่อนเนาะ ตี้ปฏิบัติธรรมก็มี โรงเรียนก็มี เออ มีหยังสักอันก็ตุ๊เจ้าต๋นเดียว เออ เสียดายนะ เจ้า บ้านก็เฮาก็บ่ใจ้นะ คนสระแก้ว เปิ้นมีป้อมีแม่ มีนี่ เปิ้นก็อยู่เฟ่เปิ้นก็ ข้าวสารเปิ้นชวน เงินกิ๋นตันเนี่ย เปิ้นแบ่งเป๋นสัดเป๋นส่วนหมดอะ ดี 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 ต้องไปจ่าไปดูแลกั๋นเนาะ แม่เนาะ เออ เออ เปิ้นก็เป๋นต้านมหาหั้นนะ อ๋อ ต๋ามประโยคอีกอะฮะ ดีละ ดีละ มหาประโยชน์เนี่ย อ๋อ ดี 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 ถ้าจะได้ก็จะไปละไปลืมเปิ้นเนาะ นะ โอ้ บ่ละ ต้านหยังนี่โต วัดม่อน ยอดเยี่ยม โอ้ เยี่ยม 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 ตักบาตรนี่ โอ้ ปุ้นน่ะ 180 90 เนาะ อ่อนนี่ โอ้ ดี คนแน่นจะได้ยุบบาตรยุบขันดองนะ อ่อนนี่น่ะ คนแน่นเจ้า โอ้ ดี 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 อนุโมทนาบุญเน้อแม่เน้อ เจ้า แม่หื้อกำลังใจ๋เน้อ สาธุ ได้กำลังใจ๋จัดนักนะ อนุโมทนาบุญนะ เจ้า สาธุ โยมแม่จากลำปางโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาพระอาจารย์ อันโยมแม่โทรมาจากตางใด เออ จากปิงเจ้า ตำบลมะเลือ อำเภอบ้านนาเจ้า โอ้ สาธุ สัญญาณชัดเจนเนาะแม่เนาะ ชัดเจนดีเจ้า ชัดเจนดี ฟังธรรมะวันนี้แล้วเป๋นใดพ่องโยมแม่ โอ้ ฟังแล้วก็ภูมิใจ๋ สบายอกสบายใจ๋นะเนอะ ม่วนใจ๋เนาะแม่เนาะ เจ้า จะไปละไปลืมกั๋นเน้อแม่เน้อ เออ บ่ละบ่ลืม ข้ามาท่านสบายเนี่ย ก็อันต๋อนนี้ยังแควนขึ้นละโยมแม่ ครับ ต๋อนนี้ก็เริ่มดีขึ้น เพราะว่าอันกิ๋นยุกกิ๋นยาหยังกั๋นไป เดี๋ยววันตี้ 9 กรกฎาจะไปเช็คหมอแหมกำ เปิ้นนัดวันตี้ 9 เนาะ เออ เจ้า ขอบคุณนักหนานะเนอะ สาธุโยมแม่ อนุโมทนาบุญเน้อ เจ้า สาธุ อนุโมทนาบุญนะ โยมแม่จากป่าซางบ้านอะละปูนเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เหลือเวลาแหมประมาณสัก 15 นาที ท่านผู้ฟัง ได้แหมประมาณ 20 สายปะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064-125-4122 วันนี้อันนิทานธรรมบทในพระไตรปิฎกหลายเรื่องเลยทีเดียว ตี้เอามาอู้มาเอ่ยกั๋น หื้อท่านผู้ฟังตังหลายได้ฟังกั๋น แล้วก็แหมสองเรื่องเนาะ ก็คือเรื่องของอันวันฉัตรมงคล แล้วก็เรื่องของการปฏิบัติธรรมและหันนั้นหันนี้ สามเรื่องนะฮะ เรื่องนิทานธรรมบทในพระไตรปิฎก เรื่องวันฉัตรมงคล เรื่องนั่งสมาธิแล้วหันนั้นหันนี้มันเป๋นอย่างไรพ่องเนี่ย ก็เคลียร์หื้อท่านผู้ฟังตี้ติดต๋ามรับฟังอยู่ได้หายสงสัยกั๋น พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ว่าจะท่าน สาธุ คุณโยมโทรมาจากตางใด ห้วยศาลา อำเภอลี้ ลำพูนครับผม โอ้ สาธุ สัญญาณชัดเจนดีเนาะป้อเนาะ ชัดเจนดีครับผม อันฟังธรรมะวันนี้แล้วเป๋นใดพ่อง โอ้ เข้าใจ๋ดีครับ สาธุ อันจะไปละไปลืมกั๋นเน่อป้อเน่อ โอ้ บ่ละบ่ลืม โอ้ ทุกวันครับผม สาธุ ติดต๋ามฮับฟังกั๋นต่อเนาะป้อเนาะ น่ะ ครับผม โอ้ อนุโมทนาบุญเน่อป้อเน่อ ครับผม สาธุ สาธุ อนุโมทนา สาธุ สาธุ เจริญพรนะ ว่า บ้าน ครับ สาธุ นะ บ้านห้วยศาลา นะ เมืองลี้ โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น จะมีเวลาแหมประมาณสัก 15 นาที ท่านผู้ฟัง เฮา ช่วงท้ายของรายก๋าน ก็เปิดสายท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ก็ฟังธรรมะกั๋นแล้ว วันนี้ได้หลายเรื่องหลายมิติ ตี้จริงนิทานธรรมบทในพระไตรปิฎกเนี่ย มันมีคติสอนใจ๋หลายเรื่องนะ บ่ว่าจะเป๋นเรื่องนางวิสาขาว่า นะ อู้เถิงเรื่องของไปอยู่บ้านสามีแล้วต้องเยียะตั๋วอย่างใดเนี่ย มีธรรมะเกี่ยวกับก๋านใจ๊ชีวิตพ่อง เป๋นปรมัตถธรรมพ่อง เป๋นโลกุตตรธรรมพ่อง เป๋นโลกิยธรรมพ่องเนี่ย หลากหลายกั๋นไป คะเค้ากั๋นไปเนาะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อัน คุณโยมแม่หรี่วิทยุน้อยนึ่งเน่อ พอดีเสียงมันสะท้อน โอ้ สาธุ แม่สุบ้านล้อง เป๋นใดพ่องโยมแม่วันนี้ โอ้ ฟังชัดเจนดีเจ้า สัญญาณชัดเจนดีเนาะ เจ้า อันธรรมะวันนี้เป๋นใดพ่อง โอ้ ฟังอันอาจ๋ารย์อู้เรื่องธรรมะก็เข้าใจ๋ดีทุกอย่างอะเจ้า สาธุ อนุโมทนาบุญเน่อแม่เน่อ เจ้า แม่หื้อก๋ำลังใจ๋นะ สาธุ ได้ก๋ำลังใจ๋จัดนักเลยโยมแม่ เจ้า อาจ๋ารย์ก็ดีขึ้นแล้วล่ะ ก็เริ่มดีขึ้นโยมแม่ เพราะว่าได้กิ๋นยา เริ่มดีขึ้น อย่างขึ้น หมอนัดวันตี้ 9 กรกฎา นะ ก็ไปหาหมอแถมกำนึ่ง ก็ไปเช็คไปผ่อแถมกำเนาะ ปันหอมปันหายเน่อ สาธุ อนุโมทนาบุญเน่อ สาธุ เจ้า สาธุ อนุโมทนา นะ ตี้บอกว่าบ่ค่อยสบายเนี่ย ก็เพราะว่าเป๋นอันโรคเลือดไปเลี้ยงสมองบ่ตัน ท่านผู้ฟัง วันตี้ 7 มีนา วันตี้ 6 ตี้ 7 มีนา มีนักศึกษา มช. มาสร้างฝายตี้วัดเนี่ย นะ ฝายกั้นน้ำไว้ใจ๊สำหรับหน้าแล้ง วันตี้ 6 นี้เนี่ยเต็มตี้เลย นะ แบกหินใส่ก่องเกเบี้ยนหยังจ้วยนักศึกษาโล นะ แล้วก็ เอ๊ะ วันตี้ 7 เนี่ย ประมาณแม่เจ๊ามันหน้ามืด ก็เป๋นลมนะ ท่านผู้ฟัง เป๋นลมไป แล้วก็ฟื้นขึ้นมาเป๋นสะลึมสะลือ เป๋นมุกๆ มัวๆ อย่างเงี้ย ต๋าบอดข้างนึ่ง ข้างซ้าย หันเป๋นมืดๆ ไป ก็ เอ๊ะ มันเป๋นอย่างใดฮะ นะ จ๋นกระทั่งไปหาหมอ ไปสแกนสมองผ่อ แล้วปรากฏว่าเลือดไปเลี้ยงสมองบ่ตัน ก็เอายามากิ๋น นะ ได้กิ๋นยากิ๋นหยัง ก็เริ่มรู้สึกดีขึ้น นะ เริ่มดีขึ้น อันนี้ก็เป๋นสาเหตุตี้ เอ๊ะ ว่าเยียะหยังหายไปเมิน หายไปละ 3-4 ติ๊ดอะนะ โดยประมาณนั้น พอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ไหว้สาครับ อาจ๋ารย์ครับ อันคุณโยมป้อโทรมาจากตางใด แม่จ๋อง ตำบลศรีวิชัยครับ จากห้วยทิพย์ครับ โอ้ สาธุโยมป้อ เป๋นใดพ่องโยมป้อ สัญญาณชัดเจนดีก่อ ครับ ชัดเจน ชัดเจนครับ โอ้ ติดต๋ามฮับฟังกั๋นเน่อป้อเน่อ โอ้ ติดต๋ามฟังตุ๊กหน้าครั้งเลยครับ โอ้ อนุโมทนาบุญ อัน ขอหื้อโยมป้อสุขภาพแข็งแรงเน่อป้อเน่อ ครับผม สาธุ โยมดีใจ๋ฟังธรรมะนะครับ โอ้ ม่วนใจ๋เนาะป้อเนาะ นะ ครับ โจ้มีก๋ำลังใจ๋นักเลย ฟังธรรมะเนี่ย ทุกวันละแข็งเลย สาธุ สาธุ หื้อโยมป้อแข็งแรงเน่อ นะ โอ้ ครับ ไหว้สาครับ สาธุ อนุโมทนาบุญนะ โยมป้อจากเมืองลี้ ผู้ป่วยติดเตียงนะ โทรเข้ามาได้ก๋ำลังใจ๋จัดนักนะ อันก็หื้อโยมป้อได้ก๋ำลังใจ๋ตวย หื้อโยมป้อแข็งแรงตวยเนาะ นะ อัน สายหลุดไปท่านผู้ฟัง โทรเข้ามาใหม่เน่อตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุน้อยนึ่งเนาะ ฟังตางโทรศัพท์เอาเน่อนะ วิทยุพอดีมันเสียงสะท้อนไปเนาะ เจริญพร เจ้า เจริญพรเจ้า อันโยมแม่โทรมาจากตางใด โทรตี้จอมตองเจ้า อ๋อ โยมแม่โทรมาจากจอมตองเนาะ เจ้า สัญญาณเป๋นใดพ่องโยมแม่วันนี้ โอ้ ชัดขนาดละเจ้า โอ้ ชัดเจนเนาะ เซ็งคือว่าละเจ้า โทรหาพอดี โทรบ่ติดนะเจ้า ดีใจ๋เจ้า แม่ดีใจ๋ โทรติดแล้วเนาะแม่เนาะ กำนี้เนาะ เจ้า อยู่ตี้หนตางไปน้ำตกแม่ก๋างนะเจ้า อ๋อ สาธุนะ อัน เจ้า ถ้าแล้วก็ไปตี้อุทยานแห่งชาติอินทนนท์นะ ไปประชุมกั๋น เจ้า หยังกั๋น เดี๋ยวถ้ามีโอกาสมีเวลาจะแวบไปเนาะแม่เนาะ เจ้า เจ้า ก็ถือว่าฟังธรรมแม่แล้วดีใจ๋ละ เพราะว่าหลานอยู่กรุงเทพฯ เขาจะได้เอาธรรมแม่เป๋นตี้ตั้งนะเจ้า นั่นแหละ ธรรมะมันอยู่ในใจ๋ เจ้า อยู่ในใจ๋เนาะ วันนี้ก็วันศีลก็บ่ได้ไปวัด อ๋อ เอา แบบ อยู่ตี้ใจ๋นี่นะเจ้าเนาะ แม่นโยมแม่ แม่น ก็ปฏิบัติธรรมไป หยังกั๋นไป ศึกษาธรรมะกั๋นไปเนาะแม่เนาะ นะ เจ้า โอ้ อนุโมทนาบุญเนาะแม่เนาะ เจ้า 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 สาธุ อนุโมทนาบุญนะ โยมแม่จากจอมตอง โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เหลือเวลาแหมประมาณสัก 10 นาที ท่านผู้ฟัง ตี้เบอร์ 064-125-4122 064-125-4122 เรียนเชิญเจริญพร ได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น วันนี้ฟังธรรมะ นิทานธรรมบทในพระไตรปิฎก หลายเรื่องหลายราว ได้คติสอนใจ๋หลายมิตินะ หลายแง่มุม บางเรื่องก็เป๋นโลกุตตรธรรม บางเรื่องก็เป๋นโลกิยธรรมนะ สอดแทรกกั๋นไป หยังกั๋นไป ก็ชีวิตคนเฮาก็อย่างอี้ ท่านผู้ฟัง เฮาอยู่กับโลกก็ต้องใจ๊โลกุตตรธรรมนะ แต่ก็ถ้าโลกุตตรธรรมมันอยู่ตั๋วแล้ว เอาละ แสวงหาโลกิยธรรมไปนะ ปฏิบัติปรับปรุงกั๋นไป แต่ว่าก๋านปฏิบัติธรรมนั้นเนี่ย มันบ่แยกขาดจากก๋านดำเนินชีวิตนะ มันอยู่ในชีวิตประจ๋ำวันเฮานี่นะ ถ้าหากว่าเฮากึ๊ดว่าก๋านปฏิบัติธรรมมันแยกขาดจากกั๋น ออกจากก๋านดำเนินชีวิตประจ๋ำวันนี่ แสดงว่าผิดหลักก๋านแล้ว เฮาจะต้องเอาธรรมะเนี่ยมาปฏิบัติใจ๊ในชีวิตประจ๋ำวัน ก๋านปฏิบัติธรรมก็คือก๋านเอาธรรมะมาใจ๊ในชีวิตประจ๋ำวันโลดนะ อย่างเมตต๋าอย่างเงี้ย บ่ใจ้ว่ามีเมตต๋าเฉพาะว่าแผ่เมตต๋านะ มีเมตต๋าก็เฉพาะ มีเมตต๋าก็ตอนตี้เปิ้นทำหื้อเฮาโขดนะ เฮาก็มีเมตต๋าต่อเปิ้น เปิ้นตุ๊กข์ยากลำบาก เฮาก็มีเมตต๋าต่อเปิ้น อันนี้ก็เป๋นเมตต๋าตี้แต๊ บ่ใจ้เป๋นเมตต๋าเทียมๆ ตี้เฮาแผ่เมตต๋ากั๋นไปนะ เรียนเชิญเจริญพรเนาะท่านผู้ฟังเนาะ เหลือเวลาแหมประมาณสัก 5-6 นาที ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 โทรเข้ามาแล้ว อันปิดโทรศัพท์หรือว่าห่างจากโทรศัพท์หน้อยนึ่งเนาะ นะ เสียงมันสะท้อนเข้ามาในรายการ เมื่อฟังแล้วมันบ่ค่อยม่วน เรียนเชิญเจริญพรเนาะท่านผู้ฟังเนาะ อันท่านผู้ฟังเฮาจะปะกั๋นแหมกำนึ่งในวันอังคารหน้า แล้วในวันอังคารหน้านี้ก็จะเอาเรื่องของอันนางปตาจารา มาอู้มาเอยหื้อกับท่านผู้ฟังทั้งหลายได้ฟังกั๋นแถม หญิงเปื้องผ้า หญิงเปื้องผ้าเปลือยกาย นางปตาจารานี่นะ ก็อัศจรรย์นะ เปื้องผ้าเปลือยกาย เป๋นผีบ้าผีบอเนี่ย แล้วฟังธรรมะของพระพุทธเจ้าแล้วก็เข้าใจ๋อะนะ จ๋นได้บรรลุธรรมนะ ก็อู้กั๋นยาวกั๋นหลายเรื่องเลยละ นางปตาจาราเนี่ย ตี้จริงเป๋น เปิ้นฮ้องว่าธรรมะตี้ยาว นางปตาจารา เริ่มตั้งแต่อยู่บ้านเศรษฐี เป๋นลูกเศรษฐีลอ อยู่ปราสาทเจ็ดจั๊น ป้อก็กั๋วว่าลูกสาวนี่จะไปแต่งงานกับคนตี้ตุ๊กข์ยากลำบาก ก็เลยไปไว้ปราสาทจั๊นเจ็ด น่าสนใจ๋นะฮะ ก็ติดต๋ามฮับฟังกั๋นก็แล้วกั๋นในวันอังคารหน้า ต๋อนนี้โทรเข้ามาได้เนาะ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 เหลือเวลาแหมประมาณสัก 5 นาทีนะท่านผู้ฟังเนาะ 5 นาทีนี้ได้แหมจัดหลายสาย วันนี้ก็โทรเข้ามากั๋นนักกั๋นพอสมควร มีอยู่สองสายตี้ติดค้างอยู่ในนี้ ก็คือหมายความว่าบ่ได้ฮับก็ดี หลุดไปก็ดีนะฮะ เรียนเชิญเจริญพรโทรเข้ามาใหม่ ตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 วันอังคารหน้าท่านผู้ฟังปะปบกับนิทานธรรมบทในพระไตรปิฎก แหมประมาณสัก 20 เรื่อง 20 กว่าเรื่อง 29 เรื่อง ต๋อนนี้เฮา 52 เรื่องเนี่ยก็ไปแล้ว หลายเรื่องหลายราว ก็ประมาณสัก 28 เรื่อง เฮาก็จะเหลือแหมประมาณ 29 เรื่อง อันถ้าจบธรรมะในพระไตรปิฎก ช่วงนี้ก็ยังหากิ๋นได้อยู่นะ นิทานธรรมะในพระไตรปิฎกนี่นะ เอามาอู้มาเอย เอามาเล่า มาสู่กั๋นฟังเนี่ยได้แหมจั๊ดนักนะฮะ อันท่านผู้ฟัง วันนี้เป๋นวันหยุด เป๋นวันฉัตรมงคล หันท่านผู้ฟัง แล้วก็เป๋นวันพระตวยเนาะ ไปวัดไปวากั๋นหยังกั๋น วันหยุดก็ปาครอบครัวไปวัดไปวา ถ้าหากว่าเฮาไปแล้วก็ต้องป้องกั๋นตั๋วเก่า ใส่แมสนะ เจลแอลกอฮอล์ เจลแอลกอฮอล์ กั๋นไม้กั๋นมือกั๋นแหวไว้พ่อง เพื่อตี้จะมายุบมาจับอะหยัง มันจะได้บ่ติดโรค โรคโควิด 19 เนี่ยมันเป๋นกั๋นเร็วนะ อย่างน้าค่อมเนี่ย ดาราตลกอะท่านผู้ฟัง ป่วยเป๋นโรคโควิด 19 ไปนอนโรงพยาบาลนะ ถ้าตี้จริงแล้วถ้าวัคซีนดีเนี่ย ถ้าวัคซีนดี วัคซีนแจ๋วเนี่ยนะ มันก็จะยอดเยี่ยมอะ แต่นี้มันก็บ่เพียงพอนะ บ่เพียงพอต่อกั๋นได้ฉีด แต่ก็รอแหมสักวางนึ่งท่านผู้ฟัง รัฐบาลก็จะพยายามหื้อได้ฉีดได้หยังกั๋น พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า กราบนมัสการเจ้าพระอาจารย์ อันโยมแม่โทรมาจากตางใด มาจากตางนี้ยังเขาเฝ้าเจ้า โอ้ สาธุ มันเป๋นใดพ่องแม่ สัญญาณเสียงวันนี้ ฟังบ่ค่อยได้ฟังนี้ชัดเจ้า แล้วก็ออกไปซื้อกับข้าวตัวเอง อ๋อ มาถึงช่วงสุดท้ายของรายการพอดีเนาะแม่เนาะ เป๋นหยัง เดี๋ยวแม่ก็ฟังในยูทูบเจ้า เออ สาธุ เดี๋ยวจะส่งไปเนอะแม่เนอะ เจ้า แม่ก็มีคลื่นธรรมะของ 104 ของเมืองฝางอะเจ้า แม่ก็ฟัง ชัดเจนเนาะแม่เนาะ ชัดเจนดี โอ้ อนุโมทนาบุญเนอะแม่เนอะ ได้ฟัง ตอน เจ้า ได้ฟังตอนนี้แม่ก็เปิดฟังบึดก่อนจ้ะ ได้ ได้โยมแม่ ตอนนี้มันทันสมัยแล้วลูก เจ้า เจ้า พอดีทำกับข้าวจะเอาไปส่งวัดเจ้า วันนี้วัน โอ้ อนุโมทนาบุญแต๊ๆ อนุโมทนาบุญกับแม่เนอะ นะ เจ้า เจ้า สาธุ สาธุ สา ก๋ำลังใจ๋เนอะท่านเนอะ ได้ก๋ำลังใจ๋จัดหนัก หายไวๆ เนอะเจ้า หายไวๆ เนอะเจ้า สาธุนะโยมแม่ เจ้า ไหว้สา แม่จันเวียงป่าเป้าเจียงฮายนะ ป่างิ้ว โทรเข้ามาร่วมอู้ร่วมเอยกั๋น โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋น ก็ยังว่าละวันหยุดนะ แล้วก็เป๋นวันพระวันศีล ก็มีโอกาสได้ไปวัดไปวา ไปทำบุญสุนตานกั๋นเนาะ ไปกิ๋นไปตานนะ กับวัดกับวา อันตี้จริง เดือนนี้ก็มีวันสำคัญนะ เดือนพฤษภาคมนี่นะ ในช่วงป๋ายๆ เดือนก็มีวันวิสาขบูชานะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ครับ ครับ พระอาจารย์ พระอาจารย์เข้ามาอีกรอบนึง ขออนุญาตเนี่ย เจริญพร อัน มันว่างบ่ได้เนาะ สาธุ เวลาเหลือน้อยเนอะ ฮะ น้อยแหละ เจริญพร เจริญพร เออ ก็อันพระอาจารย์ครับ บอกอันผมก็อยากจะอู้ว่าอัน คนเฮาถ้าป่อย คนดูเฮาถ้าป่อยช่องว่าง อันนี้จิตใจ๋เฮา อันนี้อันนั้น โรคภัยไข้เจ็บก็จะเข้ามาซ้ำเติมเนาะ อาจารย์เนาะ ใช่ คนเฮาถ้าคนใดบ้านหลังคาเฮือนใดล่ะ เฮาสังเกตก็เถอะ ถ้าขาดธรรมะน่ะ มันบ่เป๋นสุขหรอก พระอาจารย์สังเกตก็แล้วกั๋นเนาะ มันยุ่งยาก ยุ่งยากเลยทีเดียวเนาะ นะ เออ มันยุ่งยาก ยุ่งยาก ลองเด้อ สังเกตก็เถอะ ถ้าดี ดีนะพระอาจารย์เนอะ สาธุ อนุโมทนาบุญเนอะป้อเนอะ ครับผม ครับผม สาธุนะ พอดีเวลาจะหมดนะ ใกล้จะหมดเวลานะ โยมป้อโทรเข้ามา ก็อันได้แหมสักสายนึ่งเนอะ เรียนเชิญเจริญพรได้โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ได้โทรเข้ามาร่วมแสดงกำกึ๊ดกำเห็นกั๋นตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 อันวันพระ วันนี้วันพระ แล้วก็เป๋นวันหยุด ท่านผู้ฟัง เฮาก็ไปวัดไปวา ถือศีลกิ๋นตานกั๋นไป ต๋ามอัน ภาษาชาวพุทธอะ เฮาทำหน้าตี้ เฮาก็ถือว่าสมบูรณ์ดี ใส่บาตรนะ อุปถัมภ์บำรุงด้วยปัจจัยสี่ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค สนับสนุนหื้อพระได้ศึกษาได้ปฏิบัติธรรม หื้อพระได้เผยแผ่ธรรมะ อันนี้เป๋นหน้าตี้ของเฮาลอ ท่านผู้ฟัง ถ้าเฮาบ่ดูแลพระ บ่ดูแลสมณพราหมณ์ในวัดวาอารามเนี่ย มันก็จะลำบาก บางพื้นตี้ก็บ่มีพระนะ บางพื้นตี้ก็บ่มีพระ กะ ตึงวันนี้หาเขียมอะ มี 2,000 กว่ารูป 2,000 กว่ารูป ในบรรดาชาวพุทธประมาณสัก 30-40 ล้านอะ ถ้าเฮานับ 60 ป๋าย เอาป๋ายๆ นั้นก็เป๋นศาสนาอื่นไปเนี่ย 40 ล้านคนเนี่ย 40 ล้านคนนี่บ่ใจ้ว่ามันจะเกิดขึ้นนักๆ นะ มันก็ร่อยหรอลงติ๊กๆ นะ เพราะฉะนั้นก็จ้วยกั๋นอุปถัมภ์บำรุงเนาะ เอาละ ท่านผู้ฟัง วันนี้รายการธรรมาภิวัฒน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ต้องเอารายการนี้จากลาท่านผู้ฟังทั้งหลายไปก่อน ต้องขอบอกขอบใจ๋ขอบคุณเจ้าของคลื่น เจ้าของสถานีตี้เอาสัญญาณนี้ไปออกอากาศกระจายเสียง อนุโมทนาบุญกับพระคุณเจ้าตี้ติดต๋ามฮับฟัง แล้วก็โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น เฮาจะปะกั๋นแหมใหม่ในวันอังคารเนาะ ติดต๋ามฮับฟังกั๋น สัพพะพุทธานุภาเวนะ ด้วยเดชเดชานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชานุภาพของพระสังฆเจ้า สัทธาสุทธีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร